12 ހާހަށްވުރެ ބޮޑު އާބާދީއެއް ދިރިއުޅެމުން އަންނަ ފުވައްމުލައް ސިޓީގެ ސިއްހީ ހިދުމަތް ދިނުމުގަ ދިމާވަމުންދާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ އެކަށީގެންވާ ޖާގަ ނެތުމުގެ ދަތިކަން. މިކަމަށް ހައްލެއް ގެނެސްދެވުމަށް ނިންމަވާ ހޮސްޕިޓަލާ އިންވެގެން އާ އިމާރާތެއް ތަރައްގީ ކުރަން ފެށީ 2021 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ. މި މަސައްކަތް މިހާރު ވަނީ ނިމިފަ. ފުވައްމުލައް ހޮސްޕިޓަލްގަ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތެއްގަ ހޮސްޕިޓަލަށް އިތުރުކުރި އާ އިމާރާތް ފުވައްމުލައް ކައުންސިލްގެ ފަރާތުން ވަނީ މިނިސްޓްރީ އޮފް ހެލްތާ ހަވާލުކޮށްދެއްވާފަ. މި ރަސްމިއްޔާތުގަ ހޮސްޕިޓަލްގެ އާ އިމާރާތް މިނިސްޓްރީއާ ހަވާލުކޮށްދެއްވީ ފުވައްމުލައް ސިޓީގެ މޭޔަރ އިސްމާއިލް ރަފީޤް. އަދި މިނިސްޓްރީގެ ފަރާތުން އިމާރާތާ ހަވާލުވެވަޑައިގަތީ މިނިސްޓަރ އޮފް ހެލްތް އަޙްމަދު ނަސީމް. މި ރަސްމިއްޔާތުގަ މި އިމާރާތް ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް. ހޮސްޕިޓަލްގެ އާ އިމާރާތް އިފްތިތާޙުކޮށްދެއްވާ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް ވިދާޅުވީ، މިއީ ފުވައްމުލަކު ރައްޔިތުން އެތައް ދުވަހެއް ވަންދެން ކުރި ދިގު އިންތިޒާރަކަށް ނިމުން ގެނުވާނެ އިމާރާތެއް ކަމަށް. އެގޮތުން ރައްޔިތުން އެތައް ދުވަހެއް ވަންދެން އެދި އެދި ތިބި އެތައް ޚިދުމަތެއް އާ އިމާރާތުގަ އަލަށް ޤާއިމްވެގެން ދާނެ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. ހާފިޒް އަހުމަދު ސްކޫލްގެ ސްޕެޝަލް ނީޑް އެ ޔުނިޓް ހުޅުވި ދުވަހު 2012 ވަނަ އަހަރު، 2013 ވަނަ އަހަރު ސްޕީޗް ތެރަޕީ މިރަށުން ދެވޭނެ ދުވަހެއްގެ ވާހަކަ ދެކެވުނު. އެހެންނަމަވެސް، އެ ދުވަހު އަޅުގަނޑުމެން ނޫން ތިބީ އެ ކަންތައްތައް ކުރަން، ކަންތައްތައް ނިންމަން. މިއަދު މި ފެންނަނީ، ﷲ އިރާދަކުރެއްވީތީ، އަޅުގަނޑުމެންނަށް ސްޕީޗް ތެރަޕީގެ ޚިދުމަތްތައް ވެސް ދެވޭ ގޮތަށް މި ތަނުގެ މި އިމާރާތް ކުރެވި، އަދި އެކަންތައްތައް ކުރުމަށްޓަކާ ވެސް ސަރުކާރުގެ ކަމާ ބެހޭ ފަރާތްތަކުން ކުރަންޖެހޭ ކަންތައްތައް ކޮށް، އެކަމަށް ހޯދަންޖެހޭ މީހުން ހޯދުމުގެ މަސައްކަތްތައް ކުރިއަށް. މި ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަމުން މިނިސްޓަރ އޮފް ހެލްތް އަޙްމަދު ނަސީމް ވަނީ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގަ ސީޓީ ސްކޭންގެ ޚިދުމަތް ޤާއިމްކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ފުވައްމުލަކު ރައްޔިތުންނަށް ދެއްވާފަ. ފުވައްމުލައް ހޮސްޕިޓަލުން އެންމެ ގިނަ ބަޔަކު މާލެއަށާ އައްޑޫއަށް ރިފަރ ކުރަންޖެހޭ ކަމަކީ ސީޓީ ސްކޭންގެ ޚިދުމަތްތައް ކަމަށް އެ ހޮސްޕިޓަލުން ވިދާޅުވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދު އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހުރިހާ ވައުދުފުޅުތައް ސިއްހީ ދާއިރާ އަޅުގަނޑުމެން ހަމަ ރަނުން ރަނަށް ފުއްދާލަން. އަޅުގަނޑުގެ ޕާޓްނަރަކަށް އެކަމަށް ހުންނަވަނީ ނާއިބް ރައީސް. ހެލްތް މިނިސްޓަރ ވިދާޅުވީ، ފުވައްމުލައް ހޮސްޕިޓަލަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ، ރިފަރަލްއަށް އައްޑޫ އިކުއެޓޯރިއަލް ހޮސްޕިޓަލަށް ފޮނުވުމަށްވުރެ މާލެ ފޮނުވުން ވެސް މިވަގުތު ފަސޭހަކަމަށް. އެހެންކަމުން ފުވައްމުލަކުން އައްޑޫއަށް ފަސޭހައިން ދަތުރުކުރެވޭނެ ގޮތް ހެދުމަކީ ވެސް މިހާރުން މިހާރަށް ހައްލުކުރަންޖެހޭ ކަމެއްކަމުގަ މިނިސްޓަރ ވިދާޅުވި. ފުވައްމުލައް ހޮސްޕިޓަލަށް އިތުރުކުރި އާ އިމާރާތުގަ ޚިދުމަތް ފެށުމަށް އަންނަނީ މަސައްކަތްކުރަމުން. އެގޮތުން ހޮސްޕިޓަލްގެ ލެބޯޓްރީގެ ޚިދުމަތާ، ޑެންޓަލް ޚިދުމަތާ، ފިޒިއޮތެރަޕީގެ ޚިދުމަތް ބާ އިމާރާތުން އަލަށް ހުޅުވި އިމާރާތަށް ބަދަލުކުރަން ވަނީ ނިންމާފަ. މީގެ އިތުރުން އަލަށް އެ ހޮސްޕިޓަލްގަ ސްޕީޗް ތެރަޕީއަކާ ސައިކޭޓްރީގެ ޚިދުމަތް ފެށުމަށް ވެސް ވަނީ ނިންމާފަ.